이거 벗겨줄까? 아니야, 쓰고 먹어야겠어. 짤랑짤랑 흔들어 이 새끼가. 카메라 저기 멍멍. 멍멍이가 있어? 멍멍이 물 먹네. 어디? 우와. 기레미 새끼 같다. 한번 해봐. 기레미 새끼야. 여기. 에이, 비렸네나. 좀 더 있으면 되지. 많이 잡았네. 그 저쪽 저 웅덩이 쪽이 큰 게 갈견이가 있더라고요. 이게 뭐야? 뭐야? 할머니 가서 구경해볼까? 하나 건져서 보. 아니 건져줄까? 이거 봐. 우와. 갈견이. 이거 봐. 물고기 아야의 물고기 예쁘다 해줘. 뭐야? 아야 하니까 조심해. 물고기 아야 하게 하면 안 돼. 우와. 아니, 많다 물고기 봐. 화면 이거 봐. 우와. 점프했다 본다. 미꾸라지 작은 거밖에 없어. 이 갈견이 큰 게 저쪽에 있더라고. 물 깊은데. 신기해. 우와. 뒤로 잡아준다. 아빠. 물고기 봐봐. 아이 좋아. 저기 오니까 비린내가 나. 이거 놔줘야지 나. 하민아 물에. 아니야. 물고기 이렇게. 물고기 안녕. 물고기 아야 하니까 조심해. 물고기가 많지? 내려서 볼까요? 자, 메기. 메기. 하나는 내놔야지.